สวัสดีจ้าพี่น้อง ยายมาระยองก็หลายมื้อแล้วเนาะจ้า มื้อนี้ลูกก็เลยพามาที่เขาแหลมหญ้า อุทยานแห่งชาติเขาแหลมหญ้าอยู่ที่ตำบลบ้านเพ อำเภอเมือง จังหวัดระยอง อันนี้ก็คือมาครั้งที่สองพี่น้อง บรรยากาศดีดี วิวสวยงาม มาระยองก็มีทั้งภูเขา ทะเล น้ำตกเนาะจ้า มาเป็นครอบครัวจ้าพี่น้อง มื้อนี้ก็มาเจ็ดคนเนาะจ้า ยายก็เป็นโชเฟอร์อย่างเช่นเคยเนาะจ้า เพราะว่ามาระยองรอบนี้ก็คือเอารถลงมา ส่วนพ่อใหญ่บ่ได้ลงมานำเด้อจ้าพี่น้อง รอบนี้ก็คือมากับยายแดงกับหลานเนาะจ้า ยายก็เลยถือโอกาสเก็บภาพบรรยากาศมาฝากมาต้อนจ้า มื้อนี้ท้องฟ้าโปร่งเนาะจ้า บรรยากาศก็ดีดี บางมื้อก็ฝนตกเนาะจ้า แล้วเฮาขึ้นมาเนาะจ้า ก็สิได้เห็นน้องลิงก็หลายหลายพี่น้อง แล้วไผเคยมาก็คอมเมนต์แหน่เด้อจ้าพี่น้อง ก่อนที่เฮาสิลงไปก็มาเบิ่งหมู่ โอ้ย บ่แม่นพี่น้อง มาเบิ่งลิงก่อนเนาะจ้า ลิงก็หลายหลายเด้อพี่น้อง เก็บภาพบรรยากาศไปนำเนาะจ้า ทีนี้เฮาก็สิลงไปเนาะจ้า ไปที่จุดชมวิว เพราะว่าช่วงนี้ก็คือแดดร่มลมตก บรรยากาศกำลังดีจ้า ถนนก็ลาดชันเนาะพี่น้อง แล้วก็จอดรถไว้เทิงๆเนาะจ้า โอ้ย ยายลืมบอกเด้อจ้า ก่อนเฮาสิเข้ามาก็ต้องเตรียมเงินสดเด้อพี่น้อง คนละ 40 บาทเนาะจ้า ทีนี้เฮาก็สิไปจุดชมวิวกันเนาะจ้า แล้วมื้อนี้นักท่องเที่ยวก็เริ่มทยอยมา มาในช่วงแลงพี่น้อง ประมาณ 3 โมงแลงเนาะจ้า ทีนี้เฮาก็สิลงไปสะพานไม้เพื่อสิไปจุดชมวิว บรรยากาศนี่ว้าวๆเด้อพี่น้อง เพราะว่าบรรยากาศดีดี วิวสวยงามเนาะจ้า น้ำทะเลก็เป็นสีฟ้า อุ้ย ฮิวใจอีหลีพี่น้อง แบบนี้ล่ะพี่น้อง เฮามีเวลาเฮาก็มาหาเที่ยว หาพักผ่อน ให้รางวัลเจ้าของเนาะจ้า สะพานไม้เพิ่นก็เฮ็ดดีดีจ้า ให้ชมวิวไปนำ ก่อนสิถึงจุดชมวิวเนาะจ้า ก็สิมีซุ้มให้พัก แล้วก็เซลฟี่เก็บภาพบรรยากาศไปนำเนาะจ้า เฮาสิไปจุดชมวิวพี่น้อง เพื่อที่สิไปเบิ่งตะเว็นตกดิน ก็ได้เก็บภาพบรรยากาศหลายหม่องเนาะพี่น้อง แบบนี้สบายใจจ้าพี่น้อง ได้ประสบการณ์ใหม่ๆ ได้เที่ยวหม่องที่เฮาบ่เคยเที่ยวเนาะจ้า มารอบแรกก็คือมาค่ำพี่น้อง เก็บภาพบรรยากาศก็บ่ได้หลายเนาะจ้า เพราะว่าได้กลับไว รอบนี้มาถึงเร็วแน่เนาะจ้า ก็เลยมีเวลาหลาย ฝั่งทางซ้ายมือก็คือทะเล ส่วนฝั่งทางขวามือก็คือภูเขาพี่น้อง ก่อนสิถึงจุดชมวิวเนาะจ้า ก็มาเซลฟี่ เก็บภาพบรรยากาศสวยๆเนาะจ้า สะพานไม้นี่พี่น้อง เพิ่นเฮ็ดดีดีเนาะจ้า เฮาก็สิย่างไปจุดชมวิวกะไกลอยู่พี่น้อง ก็พอย่างเนาะจ้า เพราะว่าช่วงนี้ก็คือแดดร่มลมตกเนาะจ้า แบบนี้ล่ะจ้าพี่น้อง ความสุขอยู่ไสเฮาก็ไปหาอยู่หั่นเนาะพี่น้องเนาะ สิ่งใดเฮาเฮ็ดแล้วเฮามีความสุขเฮาก็เฮ็ดพี่น้อง เหนื่อยก็พัก หนักก็วาง ว่างก็เที่ยว เดี๋ยวๆก็แก่ ในช่วงนี้เฮาก็คือเก็บเกี่ยวความสุขให้เต็มที่พี่น้อง เพราะว่าเฮายังไปไสมาไสได้อยู่ ถ้าเฮาเฒ่ากว่านี้ก็ไปไสบ่ได้ดอกพี่น้อง ขับรถขับเรือก็บ่ได้เนาะจ้า หูตาฝ้าฟาง ความสุขนี่บ่มีขายเด้อพี่น้อง อยากได้เฮาก็ต้องสร้างเองเนาะจ้า ทีนี้เฮาก็มาถึงจุดชมวิวพี่น้อง เก็บภาพบรรยากาศก่อนเด้อจ้าพี่น้อง แต่ว่ามื้อนี้น่ะ บ่เห็นดวงตะเว็นตกเนาะจ้า เพราะว่าฝั่งทางนั้นอาจสิฝนตกพี่น้อง ก็เลยถ่ายภาพบรรยากาศตอนดวงตะเว็นตกบ่ได้พี่น้อง ก็บ่เป็นหยังเนาะจ้า ทีนี้เฮามาถึงจุดชมวิว ลูกกะเป็นตากล้องให้แม่ ลูกๆก็พากันเก็บภาพบรรยากาศเนาะจ้า พอดีช่วงนี้ตะเว็นกำลังสิตกดินจ้าพี่น้อง แต่ว่าบ่เห็นดวงตะเว็นเนาะจ้า ก็เลยบ่ได้เก็บภาพบรรยากาศ เฮาก็เลยได้อวยสิกลับเนาะจ้ะเนาะ ทีนี้กลับบ้านกันจ้า เพราะว่าค่ำแล้ว ยายเก็บภาพบรรยากาศมาฝากมาต้อนส่ำนี้เด้อจ้า เดี๋ยวคลิปหน้ายายเก็บภาพบรรยากาศตอนไปเที่ยวมาฝากมาต้อนเด้อจ้า ขอบบุญขอบคุณหลายๆจ้า พ่อใหญ่ พ่อใหญ่ โอ้ย มื้อเช้านี่แม่ข่อยไปซื้อแนวกินแม่ คนมาว่าข่อย ว่าข่อยดังแมบแม่ ไผว่ายาย ก็อยู่ในร้านค้านั่นแหละ เขาว่าข่อยดังแมบ อุ้ย ยายละดังโด่งแท้ ฮะ มันผู้ใดว่ายายคือดังโด่งแท้ เอา บ่ได้แมบติพ่อใหญ่ บ่ แล้วเขาก็เว้าอีกเด้อว่าข่อยบ่งามเด้อพ่อใหญ่ แม่นไผเป็นคนเว้า พ่อใหญ่สิไปจัดการมันนี่ ยายคืองามแท้ งามอยู่ติพ่อใหญ่ ยายเป็นคนงาม ผู้ใดเว้า พ่อใหญ่สิไปจัดการเอง อยู่ร้านค้านั่นแหล้ว บ่ต้องไปก็ได้ซั่นนะพ่อใหญ่ ข่อยงามอยู่แม่นบ่ ยายเป็นคนงาม เออ เออ เนาะ เขาก็สร้างว่าเนาะ ตาซั่ง สวัสดีจ้า มื้อนี้ก็พาเข้าสวนอย่างเช่นเคย ก่อนสิหาหน่อไม้ไปแกงเอาหอยนามาปล่อยก่อน เพราะว่าซื้อมาแล้วบ่ได้กินเนาะจ้า ก็เลยเอามาปล่อยอยู่สระ อยู่ในสระมีปลาหลายชนิดเด้อจ้า เพราะว่าเลี้ยงไว้แล้วบ่เคยกินเนาะจ้า ทีนี้เฮาก็สิไปหาหน่อไม้ต่อ หน่อไม้อยู่สวนก็พอได้กินเนาะจ้า เป็นหน่อไม้บงหวาน สิเอาวางสี่ห้าหน่อนี่ก็พอแกง หน่อไม้บงหวานนี่คือเฮาไปแกงเลยเด้อจ้า บ่ได้ต้ม หน่อไม้หน้าแล้งอึดอยู่เด้อจ้า แต่ว่าพอได้แกงอยู่ เพราะว่าพ่อใหญ่เอาน้ำเข้า แกงหน่อไม้หน้านี่ก็คือแซ่บเนาะพี่น้อง เพราะว่ามันอึด ได้หน่อไม้พอแล้วก็มาเอายานางอยู่สวนยาง อันนี้ก็คือยานางป่าที่เกิดเองเนาะจ้า แต่เจ้าชาบูมานำกับกวนแหน่จักหน่อย อากาศมื้อนี้ก็ฮ้อนฮ้อน บ่มีฮอดลม พอดีเนาะจ้า เข้าสวนก็บ่อึดแต่เวียกเฮ็ด อันนี้ก็คือหยอดยางเสร็จเรียบร้อย ก็เลยคิดอยากแกงหน่อไม้ ทีนี้ก็มาปอกหน่อไม้เตรียมแกงกัน แกงบ่หลายเด้อจ้า แกงหลายก็บ่แซ่บ แกงพอดี กินเทื่อเดียวเนาะจ้า แล้วแกงหน่อไม้ก็คือเมนูที่บ่เบื่อเนาะพี่น้อง แกงยามใดก็แซ่บยามนั้น ปอกเสร็จเรียบร้อยก็คือล้างน้ำให้สะอาดเนาะจ้า แล้วมาทุบใส่ถุงยาง สิได้สะดวกรวดเร็วเนาะจ้า ทุบแบบนี้หน่อไม้ก็สิบ่กระเด็น ทีนี้ก็มาเป็นคนดังอย่างเช่นเคย ช่วงรอไฟติดเฮาก็มาเตรียมผักไว้ ผักก็บ่มีหยังหลาย มีบักอึ มีเห็ดหูหนู ส่วนพ่อใหญ่ลาวบอกว่าสิผูกเปลนอนถ่า ทีนี้ก็พามาเก็บพริกเนาะจ้า พริกที่พ่อใหญ่ปลูกอยู่สวนเนาะจ้า ดกดก อยู่สวนก็ดีอย่างหนึ่งพี่น้อง เพราะว่าปลูกสิ่งปลูกของพอได้กินเนาะจ้า เฮาเตรียมเครื่องแบบนี้ก็สิแล้ว ทีนี้ก็มาตำข้าวเบือ ตั้งกระทะเอาน้ำยานางลงไป เคี่ยวคักพี่น้อง ลงไป แกงหน่อไม้พร้อมเที่ยงแบบนี้แซ่บเด้อจ้า แต่การแกงอาจสิบ่คือกัน ใส่น้ำปลาร้าลงไปเนาะจ้า ไฟดีพี่น้อง ใส่ข้าวเบือลงไป ใส่ผงนัวลงไป บักอึ พริกโดด แล้วก็ปลาหมึกแห้งเนาะจ้า ขั้นตอนสุดท้าย ท้ายสุดก็คือใส่ผักขะแยง ผักขะแยง ผักคะใส่นำกันเลยจ้า พร้อมเสิร์ฟ เสร็จเรียบร้อยจ้า แกงหน่อไม้บงหวาน กินร้อนๆ ตอนเที่ยงจ้าพี่น้อง มาจ้า แซ่บๆ นำจ้า สวัสดีจ้า หลังจากช่างทำเคาน์เตอร์ครัวเสร็จเนาะจ้า ก็ถึงเวลาขัดพื้น ใส่แปรงขัดกับน้ำยาล้างจานเนาะจ้า เพราะว่าพื้นรู้สึกว่าเปื้อนหลาย แต่ก็ต้องระวังนำเนาะจ้า เพราะว่ากลัวจะลื่น เฮาก็ขัดไปเรื่อยๆ จ้า อันนี้ก็คือมาจากหยอดยางเลยเด้อจ้าพี่น้อง เป็นช่วงบ่ายเนาะจ้า ข้าวเที่ยงยังไม่รับประทาน แต่ก็เฮ็ดเวียกก่อนเนาะจ้า กระเบื้องบ้านของยายอ้ายนี่บ่แม่นสีเดียวกันเด้อพี่น้อง ห้องครัวก็สีหนึ่ง ห้องโถงก็สีหนึ่ง ห้องของเด็กน้อย หรือห้องพ่อห้องแม่นี่ก็สีหนึ่งเนาะจ้า มักหลายสีตามใจทุกคนเนาะจ้า อันนี้ก็คือขัดทำความสะอาดก่อนพี่น้อง ถึงสิถูเนาะจ้า ส่วนเคาน์เตอร์ก็คือปูกระเบื้องข้างในนำเด้อพี่น้อง เพราะว่าออกแบบมาก็คือกระเบื้องปูภายใน ทีแรกว่าสิบ่ปูพี่น้อง ลูกก็เลยว่าต้องปูแม่ เพราะว่ากันชื้น ทีนี้เฮ็ดเคาน์เตอร์ครัวเสร็จก็สบายใจเนาะจ้า เสร็จไปเทื่อละขั้นตอน มื้อนี้ก็คือพ่อใหญ่เฮ็ดงานเคิ่งมื้อ เพราะว่าเคาน์เตอร์ครัวเสร็จก็รอทาสี ส่วนสีภายในก็คือทาเสร็จเรียบร้อยเนาะจ้า รอแค่ทาสีภายนอก ส่วนยายอ้ายก็นำทำความสะอาดภายนอกนำจ้า เป็นลูกมือพ่อใหญ่กับช่าง บางมื้อบ่มีเวลาเฮ็ดคลิปพี่น้อง เพราะว่าแล่นหน้าแล่นหลัง เทิงแล่นเข้าสวน เทิงมาเฮ็ดเวียกอยู่เฮือน ก็สมคนน้อยเนาะพี่น้อง ก็ต้องแล่นหน้าแล่นหลังเนาะจ้า เว้าง่ายๆ ก็คือเฮ็ดเวียกหมดมื้อเนาะพี่น้องเนาะ เวลากินข้าวก็บางเทื่อก็บ่มีเด้พี่น้อง เอา คือว่าแหละพี่น้องเอ้ย คนขยันอยู่ไสก็เมื่อยเพิ่นว่า บ่ขยันก็บ่ได้เนาะพี่น้องเนาะ เอา สู้ไปนี่ล่ะจ้า ทั้งเฮ็ดเวียกแน่ ทั้งเฮ็ดเวียกเฮือนแน่ ตอนเฮายังมีเหื่อมีแฮงนี่พอเฮ็ดอยู่ มื้อนี้ก็สบายใจแล้วพี่น้อง ทำความสะอาดภายในเสร็จเรียบร้อย สะอาดสะอ้าน สบายตา สบายใจ มื้ออื่นพ่อใหญ่ก็ลุยทาสีภายนอกเนาะจ้า เดี๋ยวยายอ้ายอัปเดตให้ชมอีก แล้วก็ขอบคุณเด้อจ้าที่คอมเมนต์ อยากให้ยายอ้ายรีวิวบ้านให้ชมเนาะจ้า ยายอ้ายรีวิวไปนำ ทำความสะอาดไปนำเด้อจ้า แล้วยายอ้ายก็ขอขอบคุณทุกการสนับสนุนเด้อจ้า สู้ ขยัน อดทน คือหนทางสู่ความสำเร็จ ยายอ้ายให้กำลังใจทุกท่านเด้อจ้า แล้วก็ขอบคุณกำลังใจที่มอบให้ยายอ้ายนำจ้า มางามแท้ล่ะ นางฟ้ากะบ่ท้อ มีแฟนแล้วบ่ น้อน้องรจนา อย่ามาปากหวาน น้องนั้นมีสามีแล้วล่ะ มีแล้วอ้ายกะบ่ว่า ปะมาอ้ายกะสิเอา เว้าจั่งซี้ดูถูกศักดิ์ศรีน้องเกินไป ถึงสามีสิผู้ฮ้าย เงาะป่าบ้าใบ้ แต่ใจเดียวนะ อ้ายกะถึงหล่อ มีพร้อมสรรพ ทรัพย์สินเงินตรา ต่อให้อ้ายเป็นเทวดา กะสิฮักผัวน้องคนเดียว เงาะ เสือดำเด้าหน่อย เสือดำเด้าเด้า อะเด้านั้นเด้าเด้านั้นเด้าเด้า บ่ได้วะ ร็อกกันตุ๊บกระตุกใด ร็อกกันตุ๊บกระตุกใด ยะ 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 ร็อกกันตุ๊บกระตุกใด สวัสดีจ้า ขอเก็บภาพบรรยากาศเนาะจ้า ที่จะเดินทางไประยอง รอบนี้มาขึ้นเครื่องที่สนามบินนานาชาติจังหวัดอุดรธานี กับเที่ยวบินไทยไลออนแอร์เนาะจ้า ที่ลูกจองไว้แล้วก็จองสัมภาระ 20 กิโลเนาะจ้า ปกติขึ้นที่สนามบินสกลนครเนาะจ้า ลงที่ดอนเมือง ทีนี้ลูกมารับไกลเนาะพี่น้องเนาะ เพื่อเข้ามากรุงเทพฯ ใช้เวลา 4 ชั่วโมง ก็เลยมาขึ้นเครื่องที่อุดร ได้ลงอู่ตะเภาเนาะจ้า เครื่องออกจากสนามบินอุดรเนาะจ้า ประมาณ 11 นาฬิกา 49 นาทีเนาะจ้า ถึงสนามบินอุตภเปา 12 นาฬิกา 50 นาทีประมาณนี้ ได้ว่าบินมาเนาะพี่น้องเนาะ ก็เลยฮอดเร็ว ลงเครื่องแล้วก็เด้งๆมารับกระเป๋า พ่อใหญ่บอกว่านั่งพักจักหน่อยก่อนรอกระเป๋าเนาะจ้า ก็เลยเก็บภาพบรรยากาศเนาะจ้าพี่น้อง เพราะว่าลงที่อุตภเปาคือครั้งแรกเนาะจ้า ที่จองสัมภาระคือกระเป๋าหนึ่งใบเนาะจ้า 20 กิโลก็คือโหลดเครื่อง อีกหนึ่งใบก็ขึ้นเครื่องด้วยเนาะจ้า ประมาณ 7 กิโลพี่น้อง รับกระเป๋าแล้วเนาะจ้า ลูกก็มารอเรียบร้อย ทีนี้ก็สิเดินทางกลับบ้านที่ระยองเนาะพี่น้องเนาะ ประมาณ 20 กิโลเด้อจ้า จากสนามบินอุตภเปาถึงบ้านที่ระยองเนาะจ้า ก็เลยใช้เวลาบ่โดนเนาะจ้าในการเดินทาง ถ้าให้ลูกไปรับอยู่กรุงเทพเนาะจ้า อยู่สนามบินดอนเมืองก็ใช้เวลา 4 ชั่วโมง มารอบนี้ก็ยังบ่รู้เนาะจ้าว่าสิได้กลับมื้อใดพี่น้อง ก็เลยเก็บภาพบรรยากาศถึงบ้านอย่างราบรื่นและปลอดภัยจ้าพี่น้อง ขอบบุญขอบคุณหลายๆเด้อจ้า